여러분, 이 조합을 모르고 꿀 드시면 절반만 드신 겁니다. 꿀은 원래 혈관, 장, 면역을 살리는 천연 보약이지만 오늘 말씀드릴 3가지와 함께 먹는 순간 효과가 3배 이상 올라갑니다. 몸이 바로 반응합니다. 첫 번째, 대추와 꿀. 손과 발이 얼음처럼 차가운 분들, 이거 한 잔이면 혈관이 바로 풀립니다. 두 번째, 생강과 꿀. 기침이 안 먹고 목이 칼칼해서 잠 못 주무셨다면 이 조합이 약보다 빠릅니다. 세 번째, 배와 꿀. 가래, 기침, 부은 목. 3분만 데우면 즉시 편해집니다. 겨울철엔 이거 하나면 충분합니다. 대추 2-3개, 꿀 1스푼. 생강 2-3조각, 꿀 1스푼. 배 속에 꿀 넣고 3분 데우기. 어렵지 않습니다. 하지만 효과는 놀라울 정도로 강합니다. 여러분, 이 3가지 조합은 정말 오늘부터 드셔야 합니다. 해보시면 압니다. 몸이 다르게 반응합니다. 감사합니다. 구독과 좋아요는 저에게 큰 힘이 됩니다.